చెల్లి లేని రాఖీ పండుగేంది, చేతికున్న ఈ దారం ఏంది? నువ్వు కట్టే ఆ చిన్న దారం కోసం చూస్తున్నాయి అన్న నా రెండు కళ్ళు. చెల్లమ్మ ఓ నా చెల్లమ్మ, నువ్వెక్కడు నావే నా చెల్లమ్మ. ఇంటి ముందు ముగ్గేసి చూస్తున్నా, నీ అడుగుల జాడే లేదమ్మా. నీ చిన్న జడ ఊపుకుంటూ నా వెంట వచ్చేదానివే, నేను కోప్పడిపోరా అంటే 2 అడుగులు పోయి మళ్ళీ వచ్చేదానివే. ఇంట్లో అమ్మ పిలిచినా నా దగ్గరే దక్కునేదానివే, నిన్ను పట్టుకోవడానికి అమ్మ వస్తే నవ్వుకుంటూ పారిపోయేదానివే. అయ్యో చెల్లమ్మా, రోజులు మళ్ళీ రావమ్మా. ఇంట్లో అందరూ ఉన్నా నీ గొంతు మాత్రం వినపడదమ్మా. సంతకు పోయిన రోజు నాన్న బొమ్మ కొనిపెట్టు అన్నావు, నా జేబులో పైసల్లేవని తెలిసినా నా చెయ్యి మాత్రం వదల్లేదు. పట్టుకుని నవ్వితే నేను ఏదో సాధించినట్టు, ఆ చిన్న వయస్సులోనే నాకు పెద్దోడినన్న గర్వమొచ్చేది. ఒకసారి జ్వరం వచ్చి నా పక్కనే పడుకున్నావు అన్నా, నువ్వు వెళ్ళొద్దు అంటూ నా చెయ్యి పట్టుకున్నావు. ఆ రాత్రంతా నిద్రపోకుండా నీ పక్కనే కూర్చున్నానమ్మా, నువ్వు కళ్ళు తెరిచి చూసిన ప్రతిసారి నేనున్నా అన్నానమ్మా. ఇప్పుడు అదే అన్నయ్యని ఎవరు అన్నా అని పిలవరే, నీ ఒక్క పిలుపు కోసం నీ గుండె రోజు ఎదురు చూస్తుందే. రాఖీ పండుగొచ్చిందంటే ఇంట్లో సందడి చేసేదానివే, ముందే దారం దాచిపెట్టి అన్నా చేయి ఇవ్వు అనేదానివే. చేతికి కట్టి అక్షింతలు వేసి నన్ను మర్చిపోకు అనేదానివే. నిన్నెలా మర్చిపోతానమ్మా, నువ్వు లేని రోజే మర్చిపోలేనిదమ్మా. ఈసారి గడప దగ్గర కూర్చున్నా, చేతిలో దారం మిగిలిపోయిందే. కట్టె చెయ్యలేక కాదు చెల్లి, కట్టించుకునే నా చెల్లి లేదే. బట్టల పెట్టే తెరిస్తే నీ వాసన ఇంకా ఉందమ్మా, నీ పాత ఫోటో చూస్తుంటే నువ్వు నవ్వుతున్నట్టుందమ్మా. అందరూ కాలం గడిచి
గడిచిన జాపకం పోదమ్మా నువ్వు లేని ఇంట్లో నీ జ్ఞాపకాలతోనే మాట్లాడుతున్నానమ్మా చెల్లి లేని రాత్రి పండుగేంది చేతికున్న ఈ దారం ఏంది నువ్వు కట్టే ఆ చిన్న దారం కోసం ఇప్పటికీ తలుపు వైపే చూస్తున్నానమ్మా చెల్లమ్మా ఓ నా చెల్లమ్మా ఒకసారి కలలోకైనా రావమ్మా చిన్నప్పుడు పిలిచినట్టే నా అని ఒక్కసారి కత్తిలవమ్మా ఒక పిలుపు చాలు చెల్లి